Hi, young civil engineers. Welcome to Raj Civil Engineers Training Institute. బుల్ మార్క్స్ అవి ప్లాస్టింగ్కి టైల్స్ వేయడానికి చాలా యూస్ అవుతాయి. ఒక రూమ్లో కనుక మీరు ప్లాస్టింగ్ చేయాలంటే బుల్ మార్క్స్ చాలా ఇంపార్టెంట్. ఈ బుల్ మార్క్స్ ఎవ్రీ కార్నర్ దగ్గర వేయాలి, బ్రిక్ వర్క్ దగ్గర. జస్ట్ ఒక 1/2 ఇంచ్ పట్టీస్ అనమాట. పైన కింద వేసి పైనుంచి ప్లమ్ వదిలితే కింద కూడా కరెక్ట్గా ఉండాలి. అది కార్నర్కి, ఒక రూమ్ కార్నర్కి 2 సైడ్స్ ఒక బుల్ మార్క్, సింగిల్ సైడ్ ఒక బుల్ మార్క్ వేయాలి. ఎందుకంటే రైట్ యాంగిల్ పెడితే కరెక్ట్గా కనిపించాలి. మెట్నే అంటాం కదా, కరెక్ట్గా కనబడి. ఓకే, అలా చేస్తే మీకు ప్లాస్టింగ్లో చాలా వరకు మాల్ అనేది మిగులుతుంది. ఓకే, అలా చేస్తే మీకు ఈవెన్ ఫ్లోరింగ్ కూడా ఎగ్జాక్ట్ షేప్లో వస్తుంది. ఇదే బుల్ మార్క్స్ని సివిల్ సైట్లో టిప్పీస్, బాయ్స్ అని కూడా అంటారు. చాలా ఇంపార్టెంట్. ఓకే, సో కంపల్సరీ బుల్ మార్క్స్ అనేది లే చేయాలి.